家己講的心內話，逐隻向陽。啥物人發明你，會當叫出所有接近你的物？好看，你叫出好看面；歹看，你叫出歹看面。連面肉面頂一粒小小的痣，你嘛記得一清二楚。啥物人發明你，親像錄影機仝款，會當照出踮你頭前振動的姿勢。我喙齒，你隨喙齒；我蒙騙，你隨蒙騙。連我目眉動者，你嘛同齊對我動目眉。發明你的人有淡薄仔笨桶，伊會袂記得共你安一粒心，予你會當看出好看面的人嘛有歹心腸，歹看面的人也有好心腸。發明你的人有去掛雕工，伊會袂記得予你一个聲帶，親像錄音機仝款，會當共我講古，會當佮我談散。